우리도 메이플도 몰랐다 어린 모험가의 작은 발걸음이 이렇게 수많은 세계를 이처럼 거대한 모험을 깨울 줄이야 이 스토리에 엔딩은 없어 우리가 함께할 스토리 앞으로도 계속될 테니까 끝없는 모험이 펼쳐지는 스토리 우리가 만든 20년의 스토리 우리의 이름은 메이플에 또 있다 이거 추운거서 이게 네 유명이야? 응 우리가 20년동안 서로를 불러준 네임만 5,900만개 매일 탄생중인 뉴 스토리 우리가 만든 20년의 스토리 메이플스토리 발걸음이 4,500만개